สวัสดีครับ สวัสดีค่ะ พบกันเช่นเดิมเช่นเคยครับผม ช่องสองบ่าวพากินแชนแนล พาพี่พาน้องมาแซ่บๆ นำกันคือเก่าคือเดิม เมนูมีหยังน้อแม่บ้านเฮามื้อนี้ ลาบเหนียวปลาตองค่ะ อันนี้ต้มน้ำซุปมันค่ะ ไข่ต้มจ้ะ ผักแกล้มได้หลายอย่างจ้ะ ของหวานของเฮาก็มีน้ำอ้อยเนาะพี่น้อง น้ำอ้อย ลอดช่อง ข้าวลอดช่อง ผม อันน้ำอ้อยนี่ก็อธิบายข้าว เดี๋ยวจะค่ำพี่น้อง ครับผมก็ขอขอบคุณเนาะ พี่น้องป้องปายทุกผู้ทุกคนที่เข้ามาติดตามรับชมเนาะ ช่องสองผู้เฒ่าแชนแนลก็ขอขอบคุณไว้นำกันครับผม ก็ฝากพี่น้องกดไลค์กดแชร์เนาะ กดซับสไครบ์ กดกระดิ่งแจ้งเตือนเนาะ เพื่อบ่พลาดคลิปจากช่องสองผู้เฒ่าเนาะพี่น้อง เบิ่งแยงกันเนาะพี่น้องเนาะ ครับผม มา เว้าหลายอย่าห่าง กินข้าวกันครับพี่น้อง มื้อนี้ก็ข้าวเหนียว ติ๊บใหญ่ๆ เนาะพี่น้องเนาะ ครับ ติ๊บก็บ่งาม จกจนงุนหมดเลยพี่น้อง ฮะ แซ่บๆ กันครับผม อุ้ย ลาบปลาตองเนาะพี่น้องเนาะ ลาบเหนียวพี่น้อง ครับ แบบนี้ ครับ ใบหยังอะเฮ้ยมัน ใบบักม่วงหน่อย บักม่วงป่า แซ่บฮ้อง แซ่บเลย มันก็ลาบปลา ลาบเหนียว ใบบักม่วงป่า ตัวเดียว ตัวเดียวจบเลยมั้ยบ่ เดี๋ยวตลอดงานนะพี่น้อง ไปเก็บอยู่หน้า งามหลายพี่น้อง งามนี่ผักกะเหลาเลยพี่น้องนะ ผักกะเหลา ผักหน่อ ดูผักกะเหลา อยู่หน้าโคกบ่อึดหรอก ผักกะเหลาซุมื้อ ไปกินทุกผู้ทุกคน ว่า ต้องบอก เนาะ หอม ตำจนกล้ามขึ้นพี่น้องเอ้ย เดี๋ยวสิได้กิน ว่า ลาบเหนียวปลาตอง เอากาวลงขวดหนึ่งแล้วเลย เหนียวคัก เดี๋ยวสิกินออกมาลง ไข่ต้มเนาะ เอากันนึง ครับ เข้ากันครับ ก็ไข่ต้ม ลองดูนะ พี่น้อง ลาบปลาตองกับไข่ต้มเข้ากันคักพี่น้อง จะนัวขึ้นบักคักเลย ทำยังไง ครับป่ะ สองตัวเห็นใจบักหลายพี่น้อง เก็บมาหลายค่ะ ห่อเดียวเลยพี่น้อง ตักหน่อย ได้บ่เอา ก็ดอกขึ้น ดอกแล้ว นั่นครับ นี่เขาขูดเอาเนื้อมันแล้วพี่น้อง ต้ม ตักแบบน้อง ใบหวานต้องอร่อย กินแบบ อยากกินข้าวบ่ายข้าวเหนียว กินข้าวบ่ายข้าวเหนียวนะพี่น้อง หลงคนอะไรแบบพี่น้อง อยากกินน้ำอ้อยบ่ายข้าวเหนียว เฮ้ยพี่น้อง สุดยอดเลยพี่น้อง เด็ดแฮง ความเด็ดของ เอาเนี่ย สุดยอด ของแซ่บๆ คือจั่งอิ่มไวแท้พี่น้องนะ ไข่ครับ นี่แล้วไข่แบบน้องเอ้ย อิ่มคัก ไปสดจังเลย เอาเลย สด ปัด ยังสด ยังสด เห็นบ่ ฮะ กินเก็บเลย มุมกลับเนาะ เผ็ดอยู่เด้เนาะ ยิ้ม หัว ของแซ่บ หลายมื้อสิอิ่มเร็ว กินแค่อิ่มแล้วพี่น้อง อย่าไปฝืนมันพี่น้อง คำว่าอิ่มก็คืออิ่ม ฝืนมันบ่ดีเลยพี่น้องเด้อ เอาแค่ร่างกายเฮารับไหวเนาะพี่น้องเนาะ อย่าไปฝืนมัน สุขภาพร่างกายของเฮามันแก่ชราลงทุกมื้อ กินหลายมากก็บ่ดี กินน้อยก็บ่ดีเนาะ กินพอดีพอดี ครับ เป็นที่เรียบร้อยเนาะพี่น้องเนาะ อีพีนี้ก็จัดบ่เด็ดพี่น้อง ลาบปลาตอง ลาบเหนียว ก็บ่หมดหรอกพี่น้อง สองเท่า ก็กินได้แค่พออิ่ม หลาย หลายแฮงพี่น้อง บ่แม่นน้อยๆ ครับผม อีพีนี้ก็แซ่บๆ นำกันเนาะพี่น้อง ฝากกดไลค์กดแชร์เนาะพี่น้องเนาะ กดซับสไครบ์ กดกระดิ่งแจ้งเตือนให้ช่องสองผู้เฒ่านำเด้อครับพี่น้อง เบิ่งแยงกันเนาะพี่น้องเนาะ ฝากเบิ่งคลิปช่องสองผู้เฒ่าให้จบนำเด้อพี่น้อง อีพีนี้แซ่บๆ นำกันครับผม พ้อกันอีพีหน้าเนาะ อีพีนี้ปิดด้วยส่ำนี้เนาะพี่น้องเนาะ ครับผม อีพีหน้า พ้อกันใหม่ครับผม สวัสดีครับ สวัสดีจ้า